너 이름이 뭐지? 먼저 숨을 나가. 네, 얘랑 얘 이름이 뭐예요? 얘는 공냥이. 공냥이? 예, 얘는 오디. 여기 이름표 있어요. 목에 아, 차 있어요? 오디. 오디? 네. 그리고 봉다리가 있는데 얘 잘 안 보이네. 아, 조그만- 예, 황토색. 갈색. 예, 예. 아. 봉다리. 아이고 이뻐라. 아이고 이뻐라. 얘 걷는 거 봐 얼마나 이뻐요. 너 뭐 먹고 이렇게 살쪘어? 너 왜 이렇게 뚱뚱해? 귀여워. 털 빠지는 것 봐. 그지, 너 털이야.